아하하하하하하하 정말 가소롭구나 어제까진 네 맛을 더스만 했지 토끼 정도야 쉽게 꺼냈겠지 하지만 이젠 내가 최고야 까불지 마라 그래 어서 내게 덤벼 봐 기운해서 나를 친다 해도 남들서 하나 까딱하지도 않아 그러니까 너는 함몰 간 거야 넌 이제 이루야 난 힘센 너의 호랑이로 내게 고양이에 불과하단 말이야 치니가 되려면 공부를 해야지 넌 이제 이루야 모두가 내 앞에서는 맥을 못 참 난 어디서든 진짜 최고지 그래도 내 실력을 못 믿는다면 날 시험해봐 니 코를 납작하게 해줄게 계속해서 나를 공격해봐도 나를 묶어도 무슨 수를 써도 난 피할 수 있어 식은 죽 먹기지 넌 이제 이루야 넌 아직 애성이야 동생만 같지 힘 하나 없어 실속이 없지 너무 자존심 상하게 했는가 넌 이제 이루야 어서 와라 아가야 너를 잡아먹기 술이 술이 마 술이 어떠냐 엄청나게 크지 않았자 무서워서 죽겠지 어딜 가시나 팬티 차리네 이제 못 참아 기다릴 순 없어 상장 속에서 평생 살게 해주니까 접시 위해서 평생 돌게 해줄까 넌 이제 이루야 와우 헥